ยังอยู่เนาะ ผีหลอกกันเนาะ โอ้ย โอ้ เมื่อวานนี่เพิ่นว่าอสุรกายขึ้นครับผม ปลาบัวนี่จนขาดเพิงเพิ่นว่านี่ โอ้ โอ้ เมื่อวานนี่บ่ได้นี่นะ โอ้ มืด ก็ขึ้นมืดเนาะ ขึ้นมืดขึ้นค่ำเติบ โห จนเป็นตาย้านเลยบ่ โอ้ย โอ้ ปูอยู่ในหนองนี่ครับผมนี่ โอ้ ฮ้ายกว่าผีหลอกเพิ่นว่า อยู่หม่องน้าเขยผมตายครับผมนี่นะ น้าเขยผมเสียชีวิตจมลงนี่แหละนี่ คนลอยน้ำบ่เป็นครับผม เริ่มจากฝั่งนี่นะ เพิ่นว่าย่างไป ลูกเพิ่นว่า หลานเพิ่นว่า ลูกเพิ่นว่า หลานเพิ่นเว้า ย่างไปจมอยู่หั่น เอ้ย ไปเด็ดดอกบัวอยู่หั่นจมปั๊บ ความเป็นจริงก็บ่มีหยังนะครับผม พี่เขยผมเป็นนาคมาเกิด เป็นนาคหนีชาติกำเนิดมาเกิดครับผม เพิ่นไล่ทันก็เลยเอาดอกบัวโยะเอา เอาดอกบัวโยะพี่เขยผมเด้ พี่เขยผมลงไปเอาพุ้น ก็เลยจมลงหั่นเลย เพราะว่าเพิ่นเป็นน้ำนาคมาเกิดครับผม ออกใหม่คือใหม่เนาะ ผ่านมานี่ก็ 5 ปี 6 ปี 10 ปีแล้วปะ โอ้ ปลาใหญ่เนาะ โอ้ย โอ้ มันขึ้นค่ำเว้ย โอ้ สัตว์ผีหลอกเพิ่นว่า ปู๊ เดี๋ยวเจอ